চুমকি বানু কই গো? ও চুমকি বানু। আমার ইয়াং জান দেখিয়া যাও, ইয়া কানে লই যাই। এরে, তোমার লগে ই কে? ই কে, ও দেখো, দেখো, দেখো। হ্যাঁ। ই কে, পরিচয়টা দেও আগে। আগে তুমি তাই তোমার তার পরিচয় অই যাও, বাদে আমি দেখাইয়া দিমু কটাই মিয়া তাইন কে আর তুমি কে। এরে, ই কে বালায় বালায় কইলাও, আর কেনে বা বাড়িত লই আইছো? তাইন লাগি জনম দুঃখী কপাল পুড়া। বুঝছো নি, তান মা বাপরে নিছে গি কলেরা বেমারে, আর বাড়িঘর নিছে গিয়া গাঙ্গে ভাঙ্গিয়া। আচ্ছা, ঠিক আছে, আমি বুঝলাম সবটা। এখন তুমি আমারে কও, তুমি তানরে আমরার বাড়িত লই আইলা কেনে? কই লইয়া যাইতাম? এই দুনিয়াবি প্রকৃতিয়ে সবতা তার লইয়া গেছে গি, একমাত্র তান বলতে আমি রইছি বাঁচিয়া, বুঝছো নি? অউ তানরে আমার বাড়িত লইয়া আইলাম। বন্ধ করো, বন্ধ করো তোমার ফেনফেনানি। তুমি কান্দরায় কিতার লাগি? তার দুঃখে কান্দিয়ার গো বউ, তার দুঃখে কান্দিয়ার। আমি একটা বিষয় বুঝলাম না, দুঃখ তানর, কান্দরায় তুমি, কান্দলে তো তাইন কান্দতা, তুমি কান্দিয়া বাসি যিরায় কেনে? তান কিওর দুঃখ? আইজকু থাকি তান সব দুঃখ আমার, বুঝছো নি? তাইন তো ফুর্তিতে থাকতা, তান দুঃখর দুঃখে আমি দুঃখী, এর লাগি আমি কান্দরাম। এরে, ইতা ভঙ্গি সঙ্গি আমার সামনে না, ইতা বাদ দেও কইছি। এখন তুমি আমারে সাফ সাফ করিয়া কও, তান দুঃখে তুমি দুঃখী, তুমি কান্দরায় কিতার লাগি? কিতা কইতাম তোমারে? তোমার দোয়ার ভালোবাসার বরকতে আমি তানরে বিয়া করিলিছি। হ্যাঁ? ও কিতা কও তুমি? আমি ঘরো থাকা সত্ত্বে, আমি জীবিত থাকা সত্ত্বে তুমি ই বেটিরে বিয়া করি আনলা কিলা? আনছি না। তাইন কও গো, কও, তুমি ভাঙ্গিয়া কও। না, না, তুমি আমি তো কিচ্ছু জানি না। দারুণ প্রেমে আমরার বিয়া পর্যন্ত পৌঁছাইয়া লইয়া আইছে গো আফা। চুপ কর বেটি। বেখাইছলত বেটি কুনানো, বুড়া বেটার লগে প্রেম করতে তোর কিতা শরম করলো না নি? তুমিও চুপ করো। তুমি কিতা বুড়ার লগে প্রেম করিয়া বিয়া করছো না নি? ই সময় তোমার শরম কুনু গারতলে থইয়া আইছলায় গো? আসলে আমিও ভুল করছি। আমি ই সংসারো থাকতাম নায়। আমি তোমার তান সংসারো থাকতাম নায়। আমি অখন বাড়ি থাকি বার অইয়া যিমুগি। ইটা স্বাভাবিক। যাইতায় পারো। আচ্ছা, তুমি একটা জিনিস চিন্তা করি দেখো চাই, তোমারে যেদিন আমি প্রেম করিয়া ভালোবাসিয়া তোমার সব দায়িত্ব নিয়া বিয়া করিয়া বাড়িত লইয়া আইলাম, হউ দিন কিন্তু আমার আগর বউ বার অইয়া গেছে। ইটা যদি আমি একটা প্রাকৃতিক মনে করো একটা সৌন্দর্য অইতো পারে। হ্যাঁ, আইজ আমি বাড়িত আইছি আর তুমি বার অইয়া যাইবায়। অকটাও দুনিয়ার নিয়ম গো। চুপ, চুপ, চুপ কইছি, বেয়াদব ফুরি কুনান, তোরে কথা মাতাইছি নি কেনে? আমরা দুইজন আছলাম, তুই কেনে মাঝে দি ফাতাই রেখে দিলি, হ্যাঁ? এই হুন, তুই বেশি দিন টিকতে নায়। আমি মনে করছত নি, ই বাড়ি থাকি যাওয়ার পর তুই শান্তিতে থাকবে? তুই কেন চিন্তা করিস না? আমি যেলান বার অইয়া যিমু, অউ অলান তুইও হদিনে ধাক্কা খাইয়া বাড়ি থাকি বার অইয়া যিবি। অকটাও ধরিয়া নিতায় পারো স্বাভাবিক। অস্বাভাবিক কিন্তু যে কুন্তা নাই। মাত হুনো পুরা, হায়া শরম কিচ্ছু নাই। একটার পর একটা কাম করিয়া যাইরা, লাগে তাইন যে বালা কাম কররা। বালা কাম নায় তো কিতা? এই বিশাল সম্পত্তি, এই কটাইর পার্সোনালিটি, কটাইর মান ইজ্জত বিসর্জন দিয়া টুকাইর মতো বাঙ্গারি হকল ঘরো আনলাম। এখন যদি তুমরা বাড়িত না থাকো তে তো আমার ইনো দুষ কিতা রে মনা হকল। হ্যাঁ? ও কিতা কইলায়? আমরা বাঙ্গারি? ওগো হতিন, কার লগ ধরিয়া আইছো? হুনো, আমরারে বাঙ্গারি ডাকরা, দেখ না, এত আইছো। অত মাত না। তুমি এক কাম করো, তানরে আতো ধরিয়া রিসিভ করিয়া ঘরো লইয়া যাও সসম্মানে। জি না, জি না, এই চুমকি বানু আর সইতো না। ও থু, থু ফালাইলাম তোমার দায়রো। তোমার এই সংসার আমি আর দেখতাম না। ও আমি গেলাম। এই রে, যা, যা। ইলা কত গেছইন? ও 37 নম্বর জন তুই গেলে 38 ঘরো লইয়া যাইতাম। এরে, হুনো, হুনো, হুনো। ইয়াল্লা, ইয়াল্লা, break fail, break fail. আমার ভাইয়ে যে কথা কইছে, ইখান হাছা না মিছা, অখান আগে কইয়া যাও। আগে অন্তা কি সাথে শাসি বন্ধ গেলে কইমু কিলা বে ভাইরে, নরার গুড়ি আল্লার কসম, বুঝছস নি? আমি ইতা কুন্তাও কইছি না, তোর ভাইয়ে নানি, তোর লাখান বেইমানর নানি, জিলিক মারে, বেইমানি জিলিক মারে, তোর ভাইয়ে মিথ্যা কথা জিলিক মারে, গালা। মাই গো, মাই। কিতা রে ফাহিম, তোর দুলাভাইয়ে ইতা কিতা কইন, তুই বুলে মিথ্যা জিলিক মারস? না গো আফা, আমি পরর ফুয়ার উপরে মিথ্যা চলক কেনে তুলতাম? যা দেখছি তা মাতছি, হাছাখান কইছি। হালা চম্মক চালো, হে? আল্লার গজব পড়বো। আমি তোরে অভিশাপ দিলাম, আমার বউরে দেওয়া জেলা নানি আমারে গাইল বকা হুনাইরে, মাইরো খাবাইরে, তোর বউ অলা তোরে পিটে জানু। এর বাদে আখেরাতো গিয়া আল্লায় তোরে দুমা বাড়ি দেইন জানু, জাহান্নামো ফালাইয়া কপাত, তোর কপাত, আল্লার আল্লাহ। দূর ওরে বা, গেউ গো কিতার লাগি করা? তুমার লগে বেটি কেগু আছিল, সুজা সাপটা কইলাও না কেনে, সম্পর্ক কিতা? দূর, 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 কিওর বেটি আর কিওর কিতা বে? ও কুত্তা, কুত্তা রে, তুই তো আমার ঘরো পান্ডারা ফাটাইয়া খাস, বুঝছস নি? আর অখন আমার বিপক্ষে লাগাইরে নি আমার বউর গেছে, আল্লাহ চম্মক চাললো। ও আফা, হুনছো নি গো? আমি অইলে তো গলার রগ বাছিলাম অনে, হি? আমার রে ভাই মনর কিতা জানোস নি? বুড়ারে টেকনি মারি মারি লইতাম। কিন্তু জানোস নি, মারি না কেনে? বুড়ারে মারলে আমার বেশ অইতো না। মাইনষে কইছে, জামাই মারলে বউর বেশ নাই। কিতা, কিতা? ইয়াল্লা, আমি কিগুরে লইয়া সংসার করি বে? ইগু তো দেখরাম আস্তা একটা ডাকাইত উঙ্গা ফুলন বিবি। এ, তাইন যে বালা, হাইকোর্টর পেশকার রে। হাইকোর্টর পেশকার কিতা কয় বে? আবার জিগায়। এই, দুই তিনটা ক্লাস যদি আরো খরাক্কর করিয়া নানি পড়িলিতাম, তে মন্তাজ আলী আছলা সুপ্রিম কোর্টর জজ। এরে, আর গফ মারাই না। তোর থাকি এখনো মুলার গন্ধ গেছে না। হে, হে, ও কিতা কইলা গো আফা? তোর দুলাভাইয়ে জানোস নি, হারা জীবন পড়ালেখা না করিয়া মুলা খেতো গিয়া পানি বইছইন, ইতা সব খবর আমি জানি। তুমি আমার এমরা জানো, মন্তাজ আলী ছোট কালো আছলা ক্যাডেট কলেজর ছাত্র। I am student, this is Montaz Ali. কিতা, কিতা কইলা তুমি? ও আফা, ই বেটার লগে মাতিয়া পারতা না, মুখর জোর বেশি, আত টানাও। আল্লাহ চম্মক চাললো। না রে ভাই, আত টানাইলে আল্লায় গুনা দিবা, তবে এখান জিনিস তুই শিওর থাকিস, তানে যদি ফেসার মাংস খাওয়াইয়া যদি আমি জবান বন্ধ না করি, তে আমার নামও বাতেশা নায়। দূর, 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 don't care, বুঝছস নি? পাকিস্তানর আইয়ুব খানর লগে টক্কর দৌড়া মন্তাজ আলী আমি। আমারে ফেসা টেসার ডর দেখাইস না, বড় ডরাইলা মন্তাজ আলী, don't care. হাসানি, তে দম লও, আমি অন্য ব্যবস্থা করি আই, পাক ঘরো যাইরাম। কিতা, দূর, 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 যা, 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 কুত্তা থাকি বেশি রেইজ আছে মন্তাজ আলীর বাবা, ও দৌড় ও দুলাভাই, ও দুলাভাই, আমি তো আছি, টেনশন করিও না। অউ যে তুমি আমার আতো ধরছো, ই আত জীবনে মরণে ধরিয়া রাখবায়, ছাড়বায় না। জানি। আচ্ছা রে, সবটা তো ঠিক আছে। এখন আফা যে বারইয়া গেলা, কিলা কিতা অইবো? দূর, ই বান্দি যাউক, আরো কত বান্দিন গেছইন, বুঝছো নি? কুনু সমস্যা নাই, তুমি থাকলে আমি তুমার নিঃশ্বাসে আমি বাঁচিয়া থাকমু, বুঝছো নি? এরে, ই যে বার দেখলাম, লাগে তো দুদিন বাদে তুমি আমারেও বার করি দিবা। ও আব্বা, আম্মা, কই তুমি তাই? এ, তুমি নিশ্চয়ই মতই মিয়া, আমি ঠিক কইছি নি? ঠিক কইছো, ঠিক কইছো। ও, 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 ও। আব্বা, এ কে? ও, বুঝছি, বুঝছি। তুমি নিশ্চয় আমার নতুন আম্মা, নায় নি? আহারে চান্দু, একবারে সঠিক অনুমান। এই, ফুয়া কার বুঝতে অইবো না নি, কটাই মিয়ার ফুয়া। আর ফাম দিও না আব্বা, আমার আগের আম্মা কই? আরে বাবা, আগর ইতা বাদ দেও, এখন অইলা কি তাইন রানিং আম্মা, তান মাত মাতো। হাছা কথা। আর আগর এই যে তুমার আপন আম্মা না, তুমার আপন আম্মা তো বহুত আগে মারা গেছে। তুমি মাতছো না গো। ও আব্বা, ইতা কিতা? ইতা আর কত বার? আমারে ভুল বুঝিও না রে পুত। উইকেট টিকে না। লিটন দাদা লাখান আইলা আর গেলা, আইলা আর গেলা। তুমারও দোষ আছে রে বাবা। টি-20 প্লেয়ার লইয়া লামি যাও মাঠো, বুঝছো নি? বাবা রে, টেস্টর প্লেয়ার বহুত তুকাইছি, পাই না। এর লাগি তো তারারে দিয়া টিম গঠন করার চেষ্টা করলাম। এরে, ইতা কিতা মাতরা? আমি তো কুন্তা বুঝিয়ার না। বুঝার দরকার নাই, কারণ ইটা অইলো কি সেনসিটিভ বিষয়, বুঝছো নি? এর লাগি বাপ আর ফুয়ায় ইশারা ইঙ্গিতে মাতলাম। বাবা রে বাবা, বেটির লগে পরে মাতবায়। আগে আমারে কও চাই, আমার চুমকি আম্মা কই? আহা, বাবা রে বাবা, তোর মা এগু রাগ করি গেছে কি, বুঝছো নি? যাইবো কই? দুইটা মাস অপেক্ষা কর, আইবো। এর আগে নু রে বাবা, কুনু যায় ভাইয়া বুঝা খান তো লই নিবো। ধুর, ধুর, এই, কটাই উজা রুগীরে আত দিয়া পারবো নি, বুঝছো নি? ও দেখ, হাত ঘাট হাতড়িয়া লগ লইছে, বুঝছো নি? মাত্র এক শিস বাজাইছিলাম। এরে মুরব্বি, বেশি মাতিলে যে আর আগে ইনা না করলাম। আর কিতা কইলে আমি হাত ঘাট হাতড়িয়া তুমার লগে আইছি, নায় নি? আহা, ই মাত তো তুমি মাত দিও না। ইটা অইলো কি আমরার বাপ আর ফুয়ার মাত। ও তুমার আর তুমার ফুয়ার মাত, এরে হুনিয়া রাখো। আমার সামনে যদি ইতা মাত আর কুনুদিন মাততে অয় না। ওলা কইলে বেটা বুঝবা নি গো? চুমকি আম্মা যেলা কইন, ওলা কউক্কা মাই। হ্যাঁ? তুমার চুমকি আম্মা কিলা কইতা? আব্বার কানো ধইরা ছয়টা মুড়া মাইরা কইতা, বুঝছো নি? চুপ কর, হারামজাদা। যা, ও যা, বাবা, যা, যা, যা। ইয়া আল্লাহ, ইয়া আল্লাহ। ও কিতা কইলা তুমি, হি? সাবান কুতা লগে ইলা ব্যবহার করা ঠিক করনি তুমি। কি তর্ক করে জন্মদাতা পিতার লগে? গুলাম হানুর। ওগু কিতা সাবাল নি? সময় মতো তারে হাঙ্গা দিলে আমার লাখান খরচ অই গেলে ওঠে। এর লাগি তোরে ও বিয়া করাইছো না, দুনিয়ার আগে মুসলমানি দিয়া রাখি দিছো। হ্যাঁ? দেখছো? বুঝছো নি তার মাত গাড়ুয়া, গাড়ুয়া, গুন্ডালু। অইছে, তুমার মাতে কি মানে কষ্ট পাইছে? ও ফুত, ফুত মতই, ও মতই। ইয়াল্লা, ইতার সেবা করিয়া মূল হইতা না, সেবা কেন করা লাগে? ওখানে দেখো, দাও না, কোন দিকে খাও। সেবার ভাও রইছে। কিতা বেটা? মাইকেল হাসান, কিতা অইছে তো? ইতি ফতার ফতর এখান মুখ ইখান সেমটা বানাইয়া বই থাকলে কেনে? ক চাই। বেশে বা একটা টেনশনে আছি, বন্ধু ইচ্ছা। বেশে বা টেনশন। কিতা বেটা, কিতা থাকি কিতা মাতস? তোর বন্ধু ইচ্ছা এখনো দুনিয়াত আছে, জীবিত বাঁচিয়া। তোর আবার কিতা টেনশন? খুলাসা করি ক চাচা রে। কে কিতা করছে তোর লগে? হুনো বা বন্ধু ইচ্ছা। আর বন্ধু ইচ্ছা মারিও না আমি। ওই তো কোঠারি বউ আর সাম সাম ডাকাইয়া একটা গান দে। তোরে বালা পাইয়া আমার গেল কুলমান, তোরে বালা পাইয়া আমার গেল কুলমান। ও ফুরি বুক চিরি, কলজাত মারলে টান। ও ফুরি বুক চিরি, কলজাত মারলে টান। ও ফুরি বুক চিরি, কলজাত মারলে টান। বালা। কিতা শুরু অইছে? ইতা কিতা শুরু অইছে রাস্তাঘাটে? রাস্তাঘাটে ইতা কিতা ফাতরামি শুরু অইছে? মনে ইচ্ছা, তুমারে আমি মুখ ভরিয়া চাচা ডাকি। আর তুমি অউ ফাতরা ফুয়ার লগে রাস্তাত ভাই আমার লগে আমারে গান হুনাইয়া। এরে, আমার ওজন 65 কেজি। তুমি ফাতলা কইলা কিলা? কুনবায়দি আমি ফাতলা, কও চাই? তুই যে নানি আসলে গাঁওর একটা ফাতরা ফুয়া, ওটা তার প্রমাণ দিলে। এই, তোর সম্পর্কে আমি কিতা লাগিয়া? তুই যে আমারে রাস্তার ভিতরে আটকাইলে? একটা আছো, মানে একটা আছো তুমি আমার সম্পর্কে। ছি, মনে আছে। তুমারে আসলে কিতা কইতাম? তুমার বন্ধু ইচ্ছা, তুমি চাচা নিবা। এই হারামজাদা, তুই মুখ বন্ধ কর। এত নানোর। মনে ইচ্ছা, তুমিও কিতা তার লাখান নিবা? বইন গো, আমি আরো অসহায় বেটা, বউ মরা বেটা। হে বেটার তো বউও নাই, বউ আছিল না। হে বেটিন্তর কদর কিতাও বুঝবো? ছি, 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 ছি। মুরব্বি মানুষ, মাতর স্টাইল হুনো। ছি। বেটার মাত ফালাও, আমার মাত হুনো। আমি তো মুরব্বি না, আমি তো ইয়াং ম্যান। তুই আস্তা একটা ইডিয়ট। হে, আমি ইডিয়ট, তুমি বুঝলায় কিলা? দেখো, বেশরমর লাখান আবার কয়ও। এই, তুই জানোস নি, তোর অখন যে বয়স, অউ বয়সে তুই বিয়া করিয়া হালাহালি লইয়া আড্ডা দিতে। আর তুই কিতা অউ বুড়া বেটারে লইয়া অনো বইয়া বইয়া গাজির গান গাইরে না নি? এই বেটি কটাইর বউ, মাততে না করি কুন সময় থাকি বেশি জ্ঞান দেখাইস না, বুঝছস নি? চুপ, একদম চুপ কর। তুমি চুপ করো মিয়া, তুমি আসলে মিয়া বেকামা বুড়া, আমার লগে তুমি লগ লইছো। আফায় কিতা ভুল কইছইন নি? আফা না আমার একটা বয়সে যায়, তুমার লগে যায় নি? তুমি যেন মাঝে বাপ মাররায়। ও হারামজাদা রে, বিগড়ি গেলে নি? খারা খারা দেখি তোর মার কথা হুনিয়া পল্টি লইলে, এই। এই, ও হুনছস নি? হুনছস নি মনে ইচ্ছা কিতা কইছইন? আমি বলে তোর মা। এই, তোর যদি শরীলো শক্তি থাকে, তাইলে কিছু করিয়া দেখা চাই। না, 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 বেটা, এ রে হুন। তোর বন্ধু ইচ্ছারে কিচ্ছু কইস না। তোর তো সুখর সময়, দুঃখর সময়, ও বন্ধু ইচ্ছারেও লাগে। বন্ধু ইচ্ছা তো আছি, বুঝছস নি? ইতা তাই চার তোর আমার মাঝে, বুঝছস নি? একটা ঝামেলা লাগাইয়া তাই বাগিস তো আগলোস। বাগ তো তো নাই। তুমি তুমার সাইড লাগো, আমি তো আমরা লইয়া সুখ দুঃখে একটা মাত মাতি। যাও। ও সোনার মাই, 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 দেখরায় নি তার মাত হাসানি রে, হি? ও নি বন্ধুত্বর গুণ, হি? আচ্ছা, দেখি, দেখি তোর মার লগে গফ কর, কিতা আলাপ করতে। 100 বার আলাপ করমু, 100 বার করমু। যাও, তুমি সাইড লাগো। আও গো বইন, আমরা একটু romantic mood on করিলাই, আইও। দূর, ইলা কইও না। আমার যে শরম করে। আমরা কিতা অউ বুড়ার সামনে কিতা romantic mood on করমু নি? আগে অউ বুড়ারে ইখান থাকি হরাও, তারপরে নায়। ওবা মুরব্বি, যাও, আটো, আটো। হুন রায়, আটো। শুনা, হারামর বাচ্চার মাত। এই বেটা, হুন, ইগুর মাত বিশ্বাস করিস না, বুঝছস নি? বেটিন্তর ফেস, ইতা বুঝতে নাই, দেখবে ফেস লাগাইয়া মারবো। তুমি বুঝরায় না মিয়া, কইলাম যাও, ইন থাকি হরো, যাও। আচ্ছা, ইলান সুন্দর করি ময়না পাখি কিলান বুঝাই কইলে বেটায় হুনবো নি? শরীলো তো মাশাআল্লাহ শক্তি আছে, ধাক্কাই বিদায় করে কেন দেখি। দিলাম, আমি এই, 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 খোরা, খোরা, এই, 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 তোরা দেখো, ওই যে তোর মা গেছে কি? তোর মা গেছে কি? ওই, ওই যে গেছে কি? তোর মা ফেস লাগে। এই, যাই, যাই, জুতা দি বাড়ি গেলি, বই, বেটি, ও ভাই, এই। হায় রে হায়, কি দুনিয়া হলো? আমার ফুয়া, আমার লগে হলে মারগে। খোরা, ফানো, এইটাই হইলে বাবা। হায় রে হায়, হায় রে হায়। হেই, হেই, খাড়া। এ মাইকে, হায় রে হায়, খাড়া। এই, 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 মনে হলো খাড়া, এই, এই, কিতারে তোমরা ভুলকা ভুলকি করো? হায় রে বা কটাই ভাই, এরে খানোখা ভুল বুঝিও না, বুঝছো নি? ও বাদি দেখলাম তুমার বউ চুমকি ভাবি যাইরা। ও কই ভাবিরে আটকাইয়া সালাম আলকি করি। আমরা সালাম দিছি। রাখো মে তুমার তান সালাম আলকি। এই, আমার বউ চুমকি, ইগুরে কিতা তুমরা ফিটিং দেওয়ার কুনু চিন্তা ভাবনা করছো না কিতা? অতা সম্ভব নি বা চাচা, তুমার বউ এগু লুয়া লাখান শক্ত। গলে না, বুঝা যায় কিতা কটাই ভাই, দুজখর আগুনে জ্বলিয়া ফাত্তর অই গেছে। ও মাই, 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 এই, তুমরা ইতা বুঝলায় কিলা, এই? তুই ওকে আতা লাভলি কুত্তা করছো নি? না রে বা ভাইজান, মনাই মিয়া অত নিচে নামছে। ও কটাই, হ্যাঁ? যেহেতু তুমারে পাইছি, তুরা জ্ঞান দিয়া যাও না কেনে আমরা। আচ্ছা, আচ্ছা, কও, বুড়ারে আর জুয়ানরে কিতা জ্ঞান দিতাম? ও বা চাচা, বুড়া বয়সো তুমার টার্গেট মিস অয় না, অথচ আমি জুয়ান একটা ফুয়া, বারবার আমার টার্গেট মিস অই যায়। এই বেটা, কেনে টাক্কা মাত মাতিস না? যেতা কইবার বচ্চার, বচ্চার, বচ্চার করি কইলা। ও কটাই ভাই, কয়দিন বাদে বাদে জুয়ান জুয়ান ফুড়িন একগু জোগাড় করো, একগু বউ আনিয়া ঘরো তুলো, ইতা কিলান, হি? আমারে কইয়া দেও না কেনে কৌশল খান্তা। বুঝছি, বিয়ার চিন্তা কররায়, অইতো নায়। বিয়া যদি করতায় চাও, টানা 21 দিন নানি বিয়ার মন্ত্র পড়া লাগে, বুঝছো নি? এর বাদে যে কইনার বায় তুমি সুনজরে তাকাইবায়, ফিট। চাচা রে বা, তুমি আমার ধর্মর বাপ, অউ মন্ত্রটা আমারে হিকাও, বয়সে বাটি মারিচ্ছে। ওরে বা কটাই ভাই, আর আমি তো মৌতর দুয়ারো, আস্তা ফুট্টুস অইছে। হ, মনাই, বুঝলাম তো। অনে কও, তুমরার লাগি আমি কিতা করতাম পারি? কটাই ভাইয়া, তুমি আমাকে এমন একটা মন্ত্র শিখাও, যাতে এই মাসের মাধ্যমে আমি এই মন্ত্র পড়ে পড়ে একটা সুন্দর বউ আমার ঘরে তুলতে পারি। বুঝলাম। আচ্ছা, তুমরা এক কাম করো, এই মুহূর্তে, এই এখন খাড়াইয়া আমার লগে তুমরা বিয়ার মন্ত্র পড়ো। বুকুত আত দেও, বুকুত আত দিছো তো? হ্যাঁ, দিছি ভাই। এখন কও, तेरी काम मेरी है। तेरी काम मेरी है। तेरी काम मेरी है। तेरी काम मेरी है। শুদ্ধ করি কইবা, तेरी काम मेरी है। तेरी काम मेरी है। मेरी इनकम तेरी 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 है। बासन बर्तन दौतंग है। बासन बर्तन दौतंग है। বাসন বর্তন দৌতং হে। বাসন বর্তন দৌতং। ও কটাই ভাই, আমার কাছে লাগের রে বো, তুমার মন্ত্র ইগু মনে হয় নকল মন্ত্র। ই কিতা কইবে? এই, ই মন্ত্র যে নকল তুই বুঝলে কিলা? তে রে বা শুনা কও, বাসন বর্তন দৌতং, ইখান কিতা? ইখান তুমার বাপর মাথা। বিয়ার বাদে বাসন বর্তন ইতা তুমার কুন বাপে ধইতো? অউ মন্ত্র অইলো গিয়া বিয়ার বাদে বাসন বর্তন ধোয়ার মন্ত্র। না চাচা, ইখান আমি বিশ্বাস করি না। বিশ্বাস করতায় না কেনে মে? কুকা পণ্ডিতর বই যোগী 103 নম্বর পৃষ্ঠার মাঝে আছে, খুলিয়া দেখিস, খানা খানুর। ইয়াল্লা গো, ও কটাই ভাই, ইতা কিতা করবো শুনা? কুকা পণ্ডিত সাবর বই তুমার গেছে আছে নি? ও কটাই ভাই, একটা ব্যবস্থা করো না কেনে রে বা, সওয়াব পাইবে। মন্ত্রগু তুমরা 21 দিন পড়ো, এর পরে আমার লগে তুমরা দেখা করবে। तेरी काम मेरी है। मेरी इनकम तेरी है। तेरी काम मेरी है। मेरी इनकम तेरी है। तेरी काम मेरी है। मेरी इनकम तेरी है। আমার ঘরো জ্বালা, বাইরেও জ্বালা, সব তো সব বুড়ার। অউ বুড়ার কারণে আমার আইজ ই দুর্গতি। ও দুলাভাই, ও দুলাভাই, ও দুলাভাই, এ রে, ও দুলাভাই, খাড়াও রে বা, ও দুলাভাই। ইয়া আল্লাহ, আপনে কে গো? বড় পেরেশানির মাঝে দেখা যায়, চিনলাম না আপনারে। আমারে আপনারা চিনতা না, দেখি রাস্তা ছাড়উক্কা। আমার কিচ্ছু অইছে না, আমি বড় বিপদি। ইয়া আল্লাহ, সমস্যা নাই, কিতা অইছে আমরারে কইন। আমরারে কইন, আমরারে কইন, কিতা অইছে আপনার? আসলে আমি নিরাশ্রয় অই গেছি। কই যাইতাম, কিতা করতাম, আমি কিচ্ছু জানি না। কিন্তু আপনে কে? কই থাকি আইরা? আমি আপনারার গাঁওর কটাই মিয়া যে, তানর বউ। আমি বাড়ি থাকি রাগ করিয়া বারই আইছি। কিতা যে কইন আপনে, অত সুন্দর বেটি আপনে, মানে একজন ফুরির মতো লাগে। আল্লাহ মাতো না চমল্লকে, একজন ফুরির মতো লাগে। আপনে যে ই দিন দুপুরি বেলা বাড়ি থাকি গুসা করি বারইয়া আইলা, ইলা জামাইর বাড়ি থাকি নানি রাগ করি বারইয়া আওয়া ঠিক নায়। আমি বাড়িত যাইতাম নায়, আমি যাইতাম না আমার জামাইর বাড়িত ঘুরিয়া। দরকার অইলে গাঙ্গো ডুবিয়া মরমু, তবুও যাইতাম নায়। আহা, মরতা কেনে? অউ এক মাত মাতলা বিয়াক্কলি, আমার কইলজাত ধরের। ঘটনা অইছে কিতা জানো নি? যেহেতু জামাইর বাড়ি থাকি রাগ করি আইছো, তে আর মরার দরকার নাই। আপাতত আপনে আপনার বাপর বাড়ি যাইন। কিতা কইলা? বাপর বাড়ি? আমার যদি বাপ ভাই থাকতো, তাইলে কিতা অউ বুড়া বেটার কাছে বিয়া বইতাম নি? বুঝলাম আপনার দুঃখ আছে, এরলাগি কিতা আপনে মরি যিতা নি? ইটা কিন্তু ঠিক নায়। মরা ছাড়া আমার কুনু উপায় নাই, আমার মরাউ লাগবো। অউ কিতা কইন? উপায় আছে, আপনে আমরার লগে বাড়িত আইন, বাড়িত গিয়া ঠান্ডা মাথায় ডিসিশন নিমু। না, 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 ডিসিশন অনো নেউক্কা। বাড়িত সমস্যা, বাড়িত কিতা মরস, বাড়িত জানোস না নি খান্না। বাড়িত কিতা সমস্যা কও চাইন দুলাভাই, হে? বাড়িত কিতা সমস্যা? ও মে হালা চমলক্ষ, জানো না নি তুমার বইনগু যে কসাই, বাড়িত নিয়া যদি ইতা কাহিনী হুনে আন্তাজি আমারে সন্দেহ করিয়া জবা করি লাইবো। আহা, দুলাভাই, তুমি অত টেনশন করো কেনে? আমি আছি, আমি আপারে বুঝাইমু। তুমি হালা হরেক মাল, তাল বুঝিয়া তুলো ফাল, তুমারে দি আমার কুনু বিশ্বাস নাই। আপনারা দুইজনে আমারে লইয়া টেনশন করবা না, আমি কেউর বাড়িত যাইতাম না। কিতা মাতইন আপনে যাইতা নায়? আপনে জানইন নি কার সামনে পড়ছইন? আমার দুলাভাই সমাজসেবক, তাইন আপনার ইলা ছাড়তা না, বিপদো পড়ছইন, এক উপকার করবা। না, ই ঠিক আছে, অইছে কিতা জানোইন নি, আমি সমাজ সেবক, আবার ক্লাবর সভাপতি, বুঝছইন নি? ছবি টবি বড় করি তারা টাঙ্গাইয়া থইছে, সুটকুট লাগাইয়া, ওই লাগি আপনারে ইলা থইয়া যাইতাম না, কিন্তু বেশি অই যার নি। কিন্তু আবার কিতা? না। চলো তো আমরার লগে, দুলাভাই এক ব্যবস্থা করবা। আর তো মোবাইল নি ছবি টবি তুললে না তো। না বা। যাওয়াটা আসলে ঠিক হইতো না। ও ভাই, একটু বুঝা না, তুই মজা লই রে, বাড়িত না দেখিস কুন বেড়ে ফুসকাইস না। মাতিও না। আফা, আপনে টেনশন করেন না যেন। আমার বাসাত আমার বইন আছইন, আমার দুলাভাইরে খুব সম্মান করে। এমনে তুমি বাতাসে থাকি খুব সুন্দর, খুব সুন্দর দেখতে। অইছে তে। না, না। আপনে নিঃসন্দেহে যাইতা পারইন। আফা দুলাভাইরেও সম্মান করইন, আপনারেও খুব সম্মান করবা। ইটা কিতা মুখ দি মাতরে নি দেখি, তোর আবার মুখও মিঠা অন্তরও বিষ। তুমার ইতা হুনিয়া যাইতা আছলা আর যাইতা নায় না, আল্লাহ তোমার লক্ষ্য বন্ধ করে যাইবা। জি না, জি না, আপনারা দুইজনে আমার লইয়া কুনু ঝামেলা করবা না, টেনশন করবা না। আমি তো কইলাম, আমি কেউর বাড়িত যাইতাম না, আমি আমার ই জীবনও রাখতাম না। ও দুলাভাই, জীবনটা বাঁচাও। ওই ও জীবন দিয়া তানরে আমি বাসলাম অনে ভালো, বাড়িত নিয়া বাতে চাই যদি মারে আমার গারো। তুমি কিতা কও? তুমি টেনশন করিও না, আফারে যেতা বুঝানি লাগে আমি বুঝাইমু নে। আচ্ছা। বাবা, ডরাইও আমার লগে, ইনো ডরাইও না, শরমাইও না, ইনো আমার বাড়িত বউ আছে, আদর সমাদর পাইবায়। তবে আরো খান কথা ইখান জানিয়া রাখিও, বাড়িত আমার এক সমস্যা আছে, বুঝছো নি? কইও তার জিম্মায় আইছো, চাইও আমার জিম্মা কইও না। আচ্ছা, আমি কেউর জিম্মায়ও যাইতাম না, আমি আপনারার লগেও যাইতাম না, আমি কেউর বাড়িতও যাইতাম না, আমি আমার একলা যেবায় দুই চোখ যায় ওবায় যাইমু। ইয়া মালিক, আপনে আমরার অউ অত্র এলাকার মানুষ, আর আপনারে অনো রাস্তাঘাটে পাইলে যাইমু কি কিলা? মানতে যাইলে তো নিমু আর আমরা, আমার লগে আল্লাহ মাতো। জি, জি, আইউক্কা, ইটা আমি দেখমু নে। না, আর কুনু মাত নাই, আইউক্কা, আইউক্কা, বাড়িত না, না, আর দিছি না, আইউক্কা, আইউক্কা, আইউক্কা। দুলাভাই, আপনার জামাইর লগে মাত না, না, আইউক্কা, আইউক্কা। দেখো, সাইবার না। ফুলকি বানু গেল কই? না, ইবার তো না। সপ্তাহ বাদে তো আমার বউ। টুকানির দায়িত্ব আমার। কিন্তু গেল কই? কই গেলা? ওই দেখো, ওই দেখো আম্মা। এরে, তুমি কই গেলায়? ঘর বাড়ি থাকি একবারে ছাড়িও দিলা তুমি। বুঝছি, আমি ছাড়ি আর ধরি, আমি ছাড়লাম কই? আমি তো আরবার ঘরো গেলাম না। তুমি নয়া বউ বারোই আইলা, কিতা লাগে আমার কথা কইতে? তোমারে তুকাইয়ার, তোমার উপরে আমার কুনু বিশ্বাস নাই, কুনবায় কুন কাম ঘটাইলিবায়। না, না, আমি ই ধরনর মানুষও না, আমি মানুষ খাঁটি, বুঝছো নি? বড় সহজ সরল। বাবা রে, তুমি বউত বড় উজা, বিশ্ব প্রেমিক, প্রেমিকের রাজা রে বাবা। চুপ কর, তুই চুপ কর, হই যাবো। আচ্ছা, কি তোর ভাই গুলো কোনটা হইয়া? না বা, তেমন কুনতা কইছি না, সামান্য জরুরি কিছু কইছি। তোমারে অত গীত গাওয়ার পারমিশন কে দিছে? আমারে ওখানটা কও চাই। এরে, তুমি ফুয়ার উপরে রাগ করো কেনে, হে? ফুয়ায় তো বাদ কিছু কইছে না, হে যা কইছে বালা লাগিও কইছে। ও মাই, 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 কিতা বালা কইলো হে? ইতা তোমারে কওয়া যাইতো না, তুমি আমার লগে বাড়িত আও। না, না, আমি অখন বাড়িত যাইতাম না, আমার কিছু দায়িত্ব আছে, আমি দায়িত্ব আদায় করিয়া এরপরে বাড়িত যাইমু। কিওর দায়িত্ব তোমার, হে? তুমি কিতা চুমকি আফারে তুকাইরায় নি? দূর বাবা, ইগুরে আমি তুকাইতাম কিতার লাগি? ইগুরে আমি ছাড়িছি। এরে, বালা করছি না নি? ভুল করছো। আমি 24 ঘন্টার ভিতরে চুমকি আফারে আমার বাড়িত চাই। কিতা করতে হয়? বিষ খাওয়াইয়া বাড়িত চাই নি তাইরে? না, ইতা আমি কুনু দিনও করতাম না। আমি কইরাম অউ কারণে, কারণ তাইনও আমার লগে তোমার সংসার আমার বাড়িত থাকবা। এ? মেঘ না চাইতেও বৃষ্টি, না অন্য কুনু মতলব আছে এগুর মাঝে? এরে, কিতা চিন্তা কররায়? না, না, চিন্তা কররাম না, কইরাম তোমার হতিনর লাগিও তো টান পড়লো কেনে? এরে হুনো, তোমার কুনু প্রশ্নর উত্তর আমি দিতে পারতাম না। আমি আমার চুমকি আফারে চাই। ওই, ওই, ওবা, জলদি গিয়া আমারে তুকাইয়া বার করো কইলাম। বাবা তে, বাবা তে, কও চাই, ইনো কুনু ষড়যন্ত্র নাই তো? না রে বা, কুনু মন্ত্রতন্ত্র কুনতা নাই। যাও, যাও, তোমার কপাল খুলছে বা। তুই তো কইরে বেটা কপাল খুলছে। দেখি শেষে তোর দয়ও মারে দি আমারে উড়াইস না। ও মাই গো মাই, এরে, অত ডরাও কিতা, হি? আর জানো যেহেতু অত ডর, তুই 100 খান বিয়া করো কেনে, হি? হ্যাঁ? ইতা বিবেকর তাড়ন নায় গো, বুঝছো নি? জোয়ান বেটিন্তর বিপদ দেখি আনলে বিবেকে একটা লাড়া দেয় যে, লাড়া দিয়া বিয়া পর্যন্ত পৌঁছাই দেয় আমারে। আহা, এক রূপ দেখাইলা না তে কিতা রে বাবা রে। অইছে, যাও, যাও, অত ভঙ্গি দেখাইও না। ইয়া চুমকি আফারে গিয়া লইয়া আও। আচ্ছা, যাও, যাও, আমি যাই, যাও। বুঝলাম না, কিতা বিষয়? মায়া না উড়া? তোমারে পাইব কোথায় তুকাইয়া সোনা। আও, আও গো চাচি, টেনশন করিও না। আমার দুলাভাই থাকতে কুনু টেনশন নাই। দেখিস, টেনশন টেনশন বাড়িত গিয়া তুই আবার নানি। তোর বইন যদি আমারে বকাও নাই। না, দূর, আমি আছি, আও। উবা, উবা রাখো, তো চাইতে তুমি আর একবার লাগাই। আইও, আইও, পর পুরুষের মাঝখানো থাক। ও আফা, আফা। ও ভাই, আও গো। ও ভাই, আও। কিতা অইছে বে? ও দেখো, দুলাভাইয়ে কারে লইয়া আইছো। এই, এই, আমি না, এই দেখো, এ লইয়া আইছি। ও বাচ্চা, এই দেখো, আমি তাই ও চাইছি। এরে, তাইন কে? তানে তো চিনলাম না। ইয়াল্লা আফা, তুমি আর তানরে জিকার কররায় কেনে? ই তো তানর মেহমান। এই দূর, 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 উগো বেইমানর বেইমান, বেইমানর বেইমান। ইয়াল্লা বাতাসা, আল্লার দুয়াই আমার কুন্তা নাই। এ কইলো নানি অসহায়, অউ লইয়া আইছো। আমি কইলাম আমার বাতাসা দেখলে নানি গালাগালি করবো, তুই তোর মাঝখানো থাক রে বাবা। আমি আমার বাতাসা যে কুনু সময় বেটিন্তর কান্দাত থাকতাম না। তুই দেখলে নানি তাই অউ সাইডে আনতাছি আর অখান লাগাই রে। সারা পথ আতো ধরিয়া আইলা। আল্লাহ চমক চালো। লাম্বা লাম্বা মাত না। এই ফাহিম, ই কে? তুই আনছস না তোর দুলাভাই আনছইন? না করছিলাম বেটি গো আনতে না, অখন আনছো ঠেলা সামলাও। না গো আফা, আমি জানি না, দুলাভাইরে জিগাও। ইয়া আল্লাহ, আল্লার গজব পড়ি যিবো, অখনো দিন দেয় তোরে বাতাসা। বাতাসা হে হকল কামাইয়ারা, হে কইছে অসহায় কইয়া আনছে রে গো বইন, I shall get out, my বাতাসা হিট হিট গরম। আচ্ছা, আমি একটা জিনিস বুঝলাম না। আমি আইবার আগে বউতবার না করছি আপনারারে যে আমি যাইতাম নায়। আপনারা দুইওজনে ধরিয়া বান্ধিয়া আমারে লইয়া আইলা। আর অখন বাড়িত আনিয়া আমারে অপমান করাইরা কিতার লাগি? বইন গো, আল্লাহ কা বাস্তে আমারে মাফ করো। হে আমারে ফাম-পুশিন দিয়া তুমারে আনাইলো, তুমি কইলে অসহায়, বুঝছো নি? তুমারে আমি লইয়া আইলাম, আমি মুসলমান হিসাবে আমার দায়িত্ব একজন অসহায় মানষরে সাহায্য করতাম। অখন দেখরায় নি, আইয়া লগালগ পাল্টি লইছে। ইতা নানি ভাই বইন বালা না, ইতা উচ্চ বেজাত বংশর, বুঝছো নি? যাওগি কই যাইতে, আল্লার বাস্তে আমারে মাফ করি দিলা, বাদে কুনখান কুনখান ঘটাইলিবা, আল্লাহ চমক চালো। আসলে দুষটা আপনার নায়, দুষটা আমার, আমার কপালর। এরে গো, ইনো তো নমুনার ফেনানি না, বারইয়া যাও ইখান থাকি। আমার জোয়ান জামাই আর জোয়ান ভাই দিকে লগ ধরি আইছো না নি? ওই, ওই, বারইয়া যাও, আমি আর একটু বাড়াতে। এরে, খাড়াও, ও আফা, তুমি ই পরর ফুড়ি গুতারে ইগাল লইরা কেনে? আসামি তো অনো খাড়া গো। মাই গো মাই, মার জ্বলা না, মার জ্বলা, ডায়াবেটিস বলে সেরা করে দে, তুই চুপ থাক। ওই, ওই, বাতাসা খেছো, নাকে মুখে একটা তাবা দেও তুমার ভাইরে, হকল দুষী অইলো গি হে। তুমার কুনু দুষ নাই, তুমি সাধু। আমার সহজ সরল ভাইর উপরে দুষ দে, হে ছোট, হের বুঝ কম। তুমি বুড়া সবতার মূল, তুমার ধররাম রাখো আগে আফত বিদায় করিলাই। ও আফা, দুই একদিন রাখি দেও, দুলাভাইরে ফর দিয়া রাখমু নে। ওই, ওই, রাখিলাও বিপদি মানুষ, এই তো, রাখো যদি তোর জিম্মায় রাখ, বুঝছস নি? আমি ইতাত নাই, বাতাসা, তুমি যদি আমারে অবিশ্বাস করো না নি, ফাগাদি বাইন্দা পালঙ্গর লগে তুমি তুমার কান্দাত রাখি দিও, দেখবায় আমি কুনুবায় যাইতাম না। ও বুড়া, আনিয়া ভুল করছো তো করছো, অখন রাখবার লাগি দোটা ধররায় নি। আমি ভুল করছি, ঠিক আছে, আমি ভুল করছি, অখন যাওগি গো বইন, তুমি কই যাইতায়, বুঝছো নি? আসলে কেনে হেরও ভুল নায়, সব ভুল আমার। আমি যদি আমার জামাইর ঘর ছাড়িয়া না আইতাম, তাইলে আজকের এই সময়টা আমার দেখা লাগলো না নে। আমি বুঝতাম পারছি, আমি আমার জামাইর ঘর ছাড়িয়া বিপদি। আমি কেউরে আর বিরক্ত করতাম না। আপনার কাছে মাফ চাইরাম, আমি যাইরাম গি। ওই যাও, যাও। এই যে, এই, এই, এই। আমার কাম রইছে তো বাকি। আমার তো কাম রইছে বাকি। ওরা, ওরা। আল্লাহ, আরে, আমি শিখছি। লইয়া যাও, লইয়া যাও। লইয়া যাও। বুঝলাম না, হতিলে দেখি হতিন তুকায়। কোন দুনিয়াত আইলাম রে বাবা অখন? এই, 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 চুপ করে ওরা, ওরা। এই, কান্দিস কিতার লাগি? কান্দার বাদে কিতা করতাম? তুমি তো আমার কান্দার ব্যবস্থাও করিয়া দিছো। এ? কই গেছিলে? কই যাইতাম? মরার লাগি গেছলাম। মরার লাগি? ইনো কুনানো মরার জাগা আমি? ও হুলাইনি মা, বালা করলে জ্বালা দে। এই, আমি তো তুমার বালা লাগি বিয়া করছি। কিতা কইছো? বালা করছো? কিতা বালা করছো? কিতা এমন বালা করছো তুমি আমার? এমনেউ করলাম বুড়া বেটা সংসার, এর মাঝে কিতা ঘরো আনিয়া হতিন তুলছো? কিতা এমন বালা করছো তুমি? হতিন কিতা কই? ইগু তুমার অ্যাসিস্ট্যান্ট। আসসালামু আলাইকুম কটাই ভাই। এ, তুমরা দুইগু কই থাকি রে? এ, কই থাকি আও? যেছাখান থাকি আই, শখে আইছি না, কামেউ আইছি। আমার লগে কাম, আমার লগে কিতা কাম তুমরা জলদি কও। কিতা মিয়া তুমি ডেম মন্ত্র এগু হিকাইয়া দিছো, ই মন্ত্র পড়ি আমরা দুইওটা বিপদি। এ, ই কিতা কইবে? মন্ত্র পড়িয়া বিপদি? ওরে বা কটাই ভাই, আমি প্রতিদিন রাইত ঘুমানির পরে স্বপ্নে দেখি আমার বউয়ে আইয়া আমার যাতা মারি ধরে বুকর মাঝে মারি লাইতো করি। বুঝলাম না রে মনা, ইলা তো আর কথা নায়। ও মিয়া, তুমার কিতা বিশ্বাস অয় না নি? যুদি তুমার বিশ্বাস না অয়, তাইলে আমার গলা অখান এক্সরে করিয়া দেখো। শাশির যতটা রোগ আছে, সব গেছে তুমি চেঁচা পাইবায়। আচ্ছা নি, ও মাইকেল, ই মন্ত্র তুমার কিতা সমস্যা অর বাবা? পুত একটু কও চাই দেখি ক্লিয়ার করিয়া। আপনার মন্ত্র ইগু পড়ার পর থাকি বাজারো যে ফেফড়া কুত্তি ইগু আছে, আমার পিছে খালি দৌড়ায় আর দৌড়ায়। কেনে, কেনে, ই ফেফড়া কুত্তির উদ্দেশ্যটা কিতা বুঝলাম না। বুঝো না নি বা, মনে কয় প্রেম করতো আমার লগে। না রে, বুঝলাম না। এই, মন্ত্রর মাঝে তো কুনু ভেজাল আছিল না, দুধর লাখান সাদা একটা মন্ত্র বার করিয়া তুমরারে পড়াইলাম বেটা। এরে, এরা তো মানুষ বালা না, তুমি এরারে কিতা মন্ত্র হিকাইয়া দিছো? হ্যাঁ? এ রে, মন্ত্রর কথা বাদে কইমু। আগে কও এরা মানুষ বালা নায়, তুমি বুঝলায় কিলা? তারা নানি হেদিন আমারে রাস্তাত পাইয়া আমার লগে বেয়াদবি করছে, অসভ্যতা করছে। হ্যাঁ, এর লাগি তো তুমরার মন্ত্রয় কাম করছে না। আমি তুমরার মন্ত্র গুরু হিসাবে তাইন গুরুমা, তার লগে তুমরা বেয়াদবি করছো, যার কারণে কাম করছে না। হায় রে হায়, ও গুরুমা, আল্লাহর ওয়াস্তে মাফ করি দেও। আল্লাহর ওয়াস্তে মাফ করি দেও, গুরুমা। আচ্ছা, মনো করো, অখন আপাতত তুমরারে মাফ করি দিলাম। মাফ করা লাগলে আমি জাগাত খাড়াইয়া একবার মাফ করি দিমু। অখন যাও, অখন যাও রে বা তুমরা। এরে, কিতা অর? আমি তো কিচ্ছু বুঝরাম না। কিতা বুঝার দরকার নাই, আও তুমি আমার লগে আও। দেখছস নি বেটা, হি? ওই দেখ, খালি গুরুরে সম্মান করলে অয় না, গুরুমারে সম্মান করতে অইবো। আয়, আয়, লগে আয়। ওই দেখ, তোরা বেয়াদবি করা, এখন তো কাটুইয়া। তোমরা জানো কি প্রাণ বন্ধু আর কার ঘরে রে পাড়ার লোক, বন্ধু বিরহে আমার জ্বালা পুরাবু। জানো নি প্রাণ বন্ধু আর কার ঘরে রে পাড়ার লোক, বন্ধু বিরহে আমার জ্বালা পুরাবু। আমার উপরে গুসা করছো না? আমি সকলর উপরে গুসা করছি, বেজার অইছি, মাইন্ড করছি, আর ই দেশো থাকতাম না রে, যাইমুগি দেশ ছাড়িয়া। কোন দেশো যাইতা, সোনার চান? আমি ইন্ডিয়া, আসাম যাইমুগি, কামরূপ কামাখ্যার দেশো। ইনো হুনছি নানি বেটাইন্তর যে দাম, বেটিন্তে বেটাইন্তরে নানি যে আদর করইন, সমাদর করইন, বাংলাদেশর লাখান নায়। বেটিন, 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 হায় রে আমার কপাল রে। বেটিন ছাড়া আর কুনু মাত নাই নি তুমার মুখো? তে আর কিতা করতাম? বুড়া বয়সো আমার বাইচ্চা কাইচ্চা কুন্তা নাই, অউ এরলাগি কইরাম নানি বাতেশা বানু। বালা স্মার্ট বেটিন পাইলে আমি কিন্তু তুমারে থইয়া বাগমু, ইখান বালা জানিয়া রাখিও। ও হুনছস নি ফাহিম, তোর দুলাভাইয়ে কিতা কইছইন? তুমি খালি অখানউ কইও, দেখিস, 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 অখানউ করো। বালা করি একদিন দিতায়, কুন্টা কুন্টি না করিয়া। আইজ দিমু, আইজ বুড়ারে বালা করি দিমু, কইয়া দিলাম। দেখি তোর বাপর ঘরর দৌড়াই গিয়া, দৌড়াই গিয়া, চেয়ার পাঠাইয়া আসলাম, 600 টেকা দিয়া আনছি। দেখি, আয়, আয় মারাই গিয়া, আয় মারাই গিয়া। এ রে, কিতা মাতো? জানর মায়া দয়া নাই নি? ভুলি গেছো নি? ওই, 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 ভুলি গেছলাম বে, ভুলি গেছলাম বে। ওরে, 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 ভাই, কুকুর সামলা। ইয়ে? কিতা কইলায় তুমি? কুকুর নি মি? আইজ কুকুর অইয়া তুমারে আমি কামড়াইমু। তুমি যে ক্ষতি করলায় রায় আমার, আল্লায় করবেন তোমার বিচার। আমারে কুকুর অইয়া কামড়াইতায় নানি, দয়ার আল্লায় দেখরা। বউয়ে জামাই মারে আর বিচারর মালিক তো আল্লাহ, আর কুনুখানো কওয়ার জাগা নাই। বন্ধ করো তুমার বাবর গান, ইতা ইখানো বাতেশার কাছে চলতো নায়। জামাইর মতো যুদি জামাই অইতায়, তে মাথাত তুলিয়া রাখলাম অনে, তুমার মতো জামাইরে খালি উড়ো দিত। হুন রে, ও আল্লাহ চম্মক চাল্লো, ওই দেখ কাঁচা বাইঙ্গনর ফুরির মাত হুন, একদিন তো আর তুই কুন্তা কইলে না যে আমার দুলাভাইরে ইলা করো কেনে গো আপা নির্যাতন, তুই তো আরো তাল দে। ও কিতা কও? আফায় যতদিনও মারছইন, আমি তুমার ফিট আতাইয়া দিছি দুলাভাই, কিলা কইলা এই মাই গো মাই, লাত মারি নমস্কার, খাওয়া বাদে আতাইয়া দিয়ার কি লাভ অইবো, জলি জলি উঠে গিয়া। এই ফাহিম, অখন থাকি আর ফিট আতাইয়া দিতে পারতে নায়। আগে তোরে বান্দিমু, বাদে তানে ফিটিমু। ও দেখলে নি, কত বড় কথা কইলো তোরে, বুঝছস নি? তবে তো বেটা তোর কালো লাগে না। আমি কিতা কইতাম তে? এক মুখে আমার বইন, এক মুখে দুলাভাই, আমি তো কিচ্ছু কইতাম পারলাম না, বড় বিপদো আছি। যে সবর বান্দর, হালা যে কইতা, যে সবর বান্দর হালাই। আচ্ছা, এখান কথা কও চাইন, ও হালা, আমারে এখান কথা বুঝাইয়া কও চাইন। তোর বইন ছোট থাকতে কিতা মাথাত দুষ আছিল নি? মুল্লা কিবা তাবদাতি করাইছলে অইলাইতে, এর লাগি তো ফাগলিন্তর লাখান ব্যবহার করে, চাইছ না? ও আফা, হুনরায় নি গো? কিতা কইলায়? অখন আমি পাগল অই গেছি, আমার আর বদনাম তুলরায় নায় নি? তুমার আরে বুড়া আতে মারলে অইতো না, অখন থাকি বাতে মারা লাগবো আর জবান বন্ধ করা লাগবো। ওই, ওই, তুমার যে তুতা, ও তুতার লাগি খালি মাইর খাও, অখন মুখ বন্ধ করি থাকতে পারো নায় নি? অখন মাতো না কেনে? মা, এ মাতো না কেনে? কিতা অইছে? ও দুলাভাই, ইস্টুক ইস্টুক করলায় নি? ইয়া আল্লাহ, মাতলেও সমস্যা, নানি না মাতলেও সমস্যা। তুমি নানি কইলায় মাততাম না, আমিও বন্ধ করি বই থাকলাম। ই কুন ধরনর কথা? দেখলায় নি, কিতা চিক মারি উঠছইন। ঘরর বউরে এক জেরা দাম দেইন না। সুন্দর করি মাতো তো ফিটা খাইতায় নায়। বুঝা রে ভাই, তোর দুলাভাইরে বুঝা, তানে আমি এমনে ফিটি নি, তানে আমি ও তান খাইছলতেও ফিটি। আর কেউ আমারে বুঝানি লাগতো নায়, ও মন্তাজ আলী গেলা ডাইরেক্ট উপর আসাম। ও দুলাভাই, এরে, এরে, ও আল্লাহ, ফালাই দিবে বেটা, কিতা? গুসা করছো নি? তো কিতা করতাম? আমি যাইতাম গি, আমার যাইতে দাও। তুই তেল মারস বেইলে, তেল মারলে অইতো না। তুই আমার শিক্ষা লইতে পারছস না, অখন ও ওলা ধরবে। ধরি টাইনা হেসাইয়া, ওলা টাইনা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাই, আমার কি নাই? আমারে নাও কি? আমারে নাও। আরে আল্লাহ, আমার তো গতি আমি দেখলাম। তো মাইকেল গেল কই? দেখি তার শরীলর গতির অবস্থা কিতা। কই যে গেল? তো দেখি আমার মাইকেল রাখা নাই। এ মাইকেল, খাড়া আছে। বন্ধু, আচ্ছা, তুমারে তো আমি তুকাইরাম। আমি তো তোরে লেফটন জ্বালাইয়া, হারিকেন জ্বালাইয়া তুকাইরাম, তুই কই? আমি তোমার মোমবাতি জ্বালাইয়া তুকাইরাম। হায় রে বাবা, বাবা, এ রে হুন। ওটা তোর মোমবাতি আর হারিকেনর মাত অফ কর, বুঝছস নি? আগে আমারে ক চাই, তোর শরীলর মাঝে কুনু আয় উন্নতির গন্ধ পাইরে নি, ক চাই? বন্ধুচ্চা, কুনু উন্নতি নাই। তবে রে বাবা, সিস্টেম পাল্টি গেছে। হ্যাঁ? কিতা কইল? সিস্টেম পাল্টি গেছে? আচ্ছা, ক চাইন রে, সিস্টেম পাল্টিয়া কুন লাইনেদি গেছে? গুরুমার গেছ থাকি মাফ চাওয়ার পর থাকি বাজারর ফেফড়া কুত্তি গুরে আর দেখি না মামা। হায় রে হায়, দেখতে কিলান রে বাবা রে, ই বাজারর ফেফড়া কুত্তি গু তো অখন আমার লগে লগে থাকে, আমার বাড়িত থাকে, আমার বাড়ি ঘর আর ছাড়ে না, পড়ি থাকছে। ও কিতা কও বা? হায় রে বাবা, কইয়ার তো, আমার কথা বিশ্বাস করস না নি? ও তো তোর বাজারর ফেফড়া কুত্তি গু দিনে রাইতে আমার বাড়িত পড়ি থাকে। ইগু কি জাত মন্ত্র রে বাবা, সবটা দেখি উল্টাই লিল। হায় রে বাবা, ইখানো তো শেষ না, আরো সমস্যা আছে। আর কিতা সমস্যা আছে, চাচা? আগে তো স্বপ্নর মাঝে আমি দেখতাম তোর চাচি আইয়া আমারে ফাড়া মারি ধরতা গলার মাঝে, আর এখন স্বপ্নে দেখি রাইতকু কুন খরাফর বাচ্চা আইয়া আমার লুঙ্গি টানিয়া খুলিলার। তাও তো ভালা বা, গলাত তো আর তোমারে কেউ ফাড়া মারি ধরে না। হায় রে বেবুতার নাগামরিচ, কিলান বেটা তোরে বুঝাইতাম আমি। হে বেটা, ই তো বুঝলে তুই স্বপ্নর ঘটনা। হজাগ অওয়ার পরে কিতা অয়, ইখান তো আর হুনলে না। হুনাইন না তে, হজাগ অওয়ার পরে কিতা অয়? বাবা রে, ইখান কইতে বেটা শরম লাগের গেছে। বেজাগার কথা, কিলান কইতাম। দূর বা বন্ধুচ্চা, আর ভাব ধরে না, কইতে অইলে তাড়াতাড়ি কইলাও। বুঝিলাইছি, তোরে না হুনাইলে তুই শান্তি পাইতে না। তে এক কাম কর, চোখ মুজ, আমিও চোখ মুজলাম, চোখ মুজি মুজি কইতে অইবো। আচ্ছা, আমিও চোখ মুজলাম। তে আর ঘটনা, আমি যখন ঘুমাইলাম, স্বপ্নে তো কত কাহিনী অইলো। আমি ঘুম থাকি উঠিয়া দেখি, বেজাগার মাঝে খালি জখম আর জখম। দৌর মিয়া, ইতা কিতা কথা কও? বেজাগা পাইলায় কই, আর বেজাগা কিতা জখম? দেখো চাইন বা, শুনা, ইগুরে বুঝাইতাম কিলান। এই বেটা এবরা, লুঙ্গি খুলিয়ালে যে জাগা বারে, অখানর নাম অইলো গি বেজাগা, বুঝছস নি? অতার লাগি তো আমি এটুকু কইছলাম, তোরে সবটা কইতা পারতাম না, বুঝছস নি? শরমর কথা রে বা, তুইও বুঝস না। কেউরে কইস না। টুমা, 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 টুমা অইগেছে, খালি জখম। ও, ইনো শরমর কিতা তে? তোমার লুঙ্গি ছিড়া টুকরা টুকরা অইছে, ইনো আবার শরম কিতা বা? ও নাই জি, সারা রাইত ফুতি পড়তে পড়তে সকালে উঠিয়া কয়, "সোনাবান বেটা না বেটি, এই, বুঝিলাইছি, তোরে যদি না দেখাই তাইলে বুঝতে না, তোরে দেখাইতাম না আমি, বুঝছস নি? এক কাম কর, আহ, আমার লগে অইয়া।" কটাই মিয়ার লাগাল পাওয়ার দরকার আছে আমার। কটাই মিয়ার লাগাল পাওয়ার আগে আমার কিতা দুর্দশা অইছে, ইটার খবর লইতা না নি বা? হ্যাঁ? তোরও সমস্যা অইছে নি? ও বেটা, তোর কিতা সমস্যা অইছে, ক চাই? তে হুনো চাচা, আমারটাও শরমর কথা। ইয়াল্লা, ইয়াল্লা, ইখান কইস না। হো, নু গিয়া বইয়া বইয়া আগলো সুনমুনে খাইলে কুনবা হুনবো বাদে। শরম দিবো, আগে কটাইর কাছে যাইতে অইবো, আয় আমার লগে। আও। রাগ মানছর না, পাশে জামাই সংসার ছাড়িয়া যায়নি। এটা হই গেল? ও বারো, ও বারো। আইয়া। হ্যাঁ, বাহ, বাহ, দেখো। হ্যাঁ। আও দেখো। ও আফা, আফা গো, ছোট বোনর লগে সংসার করতায়, তোমার অত আপত্তি কেনে? এই আপত্তি কেনে? দেও, দেও, এখন উত্তর দেও। কে ছোট বোন? কিওর ছোট বোন? তুই তো আমার হতিন। আমি সংসারো থাকা সত্ত্বেও তুই কেনে, কেনে আমার সংসারো আইয়া হামাইলে? ইটা একটা কথা অইলো নি? তুমি তো আমার আগর এই থাকতে সংসারো আইছো। এরে আমি গেছি আনিলাম। জিকা তোর মা অকলরে, বুঝছস নি? আমি তারার বিপদ দেখিয়া আনি। আব্বা, ন, আমারে অত যুক্তি দেখাইও না। সবতার মূল অইলায় তুমি। এর আগের জন, আগের জনের পরের জন, পরের জনের পরের জন। অতটা কিতার লাগি, অতটা কিতার লাগি আমারে বুঝাও চাই তুমি? ধুর হারামজাদার ফুয়া। ইটা তো সবতা করলো তোর মামুয়ে। আমি 18 বিয়া করতাম আছলাম না, বুঝছস নি? তোর মামুয়ে করাইয়া লইলো আমারে। হ্যাঁ? তার মামুর কইন্যা দেখাত গিয়া মানে কিতা? এরে হুনো, ঘটনা অইছে কি, ওই যে তুমারে বিয়া করার আগর জনর, আগর জনর, আগর জনর, আগর জনর, আগর জন। ও এই রইলা গিয়া তার মামুর কইন্যা দেখাত আমি গেছলাম, বুঝছো নি? বাদে আমার হালায় মানলো না। তো এর বাদে আমি বিয়া করা লাগলো। ওই থাকি যে শুরু অইছে, এখন পর্যন্ত চলের। আল্লাহর হুকুমে যতদিন দুনিয়াত আছি, চালাইয়া যাইমু আর কি। হ্যাঁ? আমি ঠিকউ কইলাম। এর বাদ থাকি আসা যাওয়া শুরু। বুঝছি, বুঝছি। এরপর তো নি আটক মটক নাই, খালি আসা যাওয়া শুরু, আসা যাওয়া শুরু, নাই নি? এই হারামজাদা, চুপ কর। তে হেদিন তোর মামুয়ে বিয়া করলো না কেনে? রাখো রে বাবা, তুমার কথা আর মামুর কথা। আমারে যেন বিনা যতনে রাস্তায় রাস্তায় ঘুরাইয়া পাগল বানাইরা, ইখান খেয়াল রাখো নি কুনুদিন তুমি? হাছা তো, তুমি তো তুমার বিয়ার ধান্দায় আছলায়, আর ফুয়াটারে বানাইছো মানসিক রুগী। কথাখান চান আর সুরুজর লাখান সত্যি গো আম্মা। আচ্ছা, অইলে কিতা করতায়? আমারে কিতা তুমরা শাস্তি দিতায় নি? এরে হুনো, কুনু শাস্তি দিতাম না। আমি আমার ছোট বইনরে লইয়া সুন্দরভাবে সংসার করমু, কিন্তু একটা ওয়াদা করা লাগবো আমরার। ওয়াদা? আচ্ছা, আচ্ছা, তে কও দুইজনে কিতা ওয়াদা করতাম? হুনো, আমরা দুইজনের কাছে ওয়াদা করো, এই যে আসা যাওয়ার যে রাস্তা, ওগু বন্ধ করবায়, ওগু আমরার কাছে অখনো ওয়াদা করো। ওই, ওয়াদা করলাম, আইজ থাকি আসা যাওয়ার রাস্তা বন্ধ। আলহামদুলিল্লাহ।